জাম মালিক নাই মোটে গাড়ি আসবে কেন যে আসবে গাড়ি নিয়ে ও ফোন করেছিল ও বন্ধ করে দিল কোথা চা খাইতে কই কোথা আছে চলো যাবো চলো ওই তো চা দোকান বুঝাচ্ছে এত জাম হুড়কা জাম নকি রে বাবা বহুত হেভি জাম আছে হ্যাঁ বাহ তো একবার নিয়ে এলি ঠিক সমীর मंडल चलो चा खा दिया आपने चलो बहुत जाम 2 दिन लग जाएगा चलो चलो चा खा बने चलो हैं चा खाई लो चा खाई लो चलो हैं ताहले पाबे ना फिर चलो चा बिस्कुट चाय गरम